আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রহমতুল্লাহি ওয়া বারাকাতুহু। কোন দিন আইছইন ভাইসাব? ঈদর শনিবারে। ঈদর দিন বিয়ালে নি? ঈদর দিন বিকালে আইছি। আইজ 3 দিন। জি, 3 দিন। মাংস আর তুমি তুমার হায়াতে খাইছো না? না ভাই, মাংস না খাওয়ায় তো আইজ হউর বাড়িত আইছি। আচ্ছা নি। আবার অইবায় নি? আবার অইমু। আবার অইমু 4-5 দিন। ওটা হাত তো ছাড়ো মিয়া, বুঝছো নি? হউর হরি গেছে বাদে সম্মান লইতায় না, বুঝছো নি? হউর বাড়ির মানুষ আইয়া অতদিন থাকে না। রাস্তা না কিতা করবায়, আমরা ইতাত গরু জবো করইন নি কুনু মানষে। ইলা মান সম্মান দেওয়াই দিবায় মিয়া, বাদে হউর হরি গেছে কুনু দাম পাইতায় না। আমার তো হালাল নি, ইতা তো আমেরিকান। আমেরিকা। তে তুমিও না আইয়া 3 দিন আগে বইতাছো নি, এই জন্য গরুর মাংস খাইতায় করি। কিতা করবায়, আমি গরিব মানুষ, তারা বইনে গুল্লাইছইন হিসাবে তো থাকা লাগে। ওটা খাসলত বাদ দে, বুঝছো নি? ঠিক ও। ও বড় বালা মানুষ আইছইন, তাইন খাসলত বাদ দেও। এই ওবা উবা যাইও না, মাত আছে। তুমিও তো আমার লাখান। হে? তুমিও তো আমার লাখান। ইলা রে, আমি আইজ বিয়ালে আইয়া, তুমি 3 দিন আগে আইয়া বইতাছো। 3 দিন আগে আইলে তো তুমিও তো 1 সপ্তাহ রইয়া যাইবা। হি? ইলা না, বুঝছো? এই তো মনো বেহায়ার লাখান হউর বাড়ি। আমার সময় নষ্ট করি লাভ নাই। আমি যাইয়ার গিয়া এখন। আরে বেহায়া, আর কদিন যে রইবা, আল্লাহ পাকে জানইন। যাও। আমিও তো এক বেহায়া, তাইনও আইছইন আর এক বেহায়া। আইছইন হউর বাড়ি। বেহায়া কতদিন যে থাকবো, আল্লাহ পাকে জানইন। আর আমি আল্লাহ। দেখছো নি? বেহায়ার নমুনা দেখছো নি? ওইগু গাঁও তো ওইগুরে কইন বেহায়া। ও এখন হউর বাড়ি আইয়া অইবো বেহায়া। হকল বা ইগু বেহায়া। দেখো, 3 দিন আগে বইতাছে। বুঝা গেছে ওই ঈদর মাংস যতখান পাইছলা, হউর বাড়িয়ে জবো করছলা এগু গরু। ওইগুন সারা খাইয়া না যাওয়া পর্যন্ত ইগু যাইতো না। আর আমি ইলা নায় রে, আমি তো খাইলেও কিমান যাইতাম কি পারি। আমার খালি তোর সময়র মূল্য নাই বে, সময়র মূল্য আমারও আছে, আমারও সময়র দাম আছে, বুঝছত নি? যা, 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 যা।